ได้หยุดได้ด้วยความตื่นรู้ มื้อนั้นก็เป็นผู้หลุดพ้นจากวัฏฏะสงสาร ภัยเวรทั้งหลายก็ระงับดับลง เป็นผู้บ่มีเวรบ่มีภัยได้บัดนี้ จะแม่นม่วนคัก ใจดวงนี้ ใจดวงที่ประเสริฐแล้วนั้น บ่มีเวร บ่มีภัย บ่มีความเดือดร้อน บ่มีความย้าน บ่มีความอยาก มันบ่มีนั่นแหล้ว มันเลยกลายเป็นว่า ของที่เคยมีมันเสียไปหมดอยู่ในใจนะ ความอยากได้ บ่อยากได้ ความย้าน ความอิจฉาริษยา ความหึงหวง ความอิหยังกะซ่างดอก มันเสียไปหมด แนวสิเฮ็ดให้เฮาทุกข์อะ รื้อออกจากใจจนหมดเกลี้ยงสะอาด นี่ละหน้าที่เฮา เอาของหมู่นั้นล่ะออกจากใจ จั่งเอิ้นว่าภาวนา บ่ได้ภาวนาเอาหยัง ภาวนาเอาของที่มันเกิดทุกข์ออกจากใจ เอาของที่มันเป็นพิษออกจากใจ เอาของที่มันเป็นโทษเป็นภัยออกจากใจเจ้าของ เฮาเป็นหมอรักษาเจ้าของ รักษาใจเจ้าของ ซ่อมเบิ่งอาการเจ้าของ คือจั่งหมอใหญ่นี่ ซ่อมเบิ่งนะ ซ่อมเบิ่งก็เรียนรู้มันไปนะ เข้าใจมัน มันก็รักษาได้ การรักษาตัวนี้บ่ได้รักษายาก เข้าใจมันซื่อๆ มันก็สิเซานะ ทำความเห็นให้ถูกให้ต้องเกี่ยวกับมัน มันก็เซาเป็นเท่านั้นเอง เมื่อใดเซาเป็น เมื่อนั้นก็เซาป่วย เซาป่วยทางจิตทางใจนะ เฮาเข้าไปมีไปเป็นมัน มันก็เป็นนำมันหมดนะ เป็นนำมันหมดทุกอย่าง เว้าหลายซื่อๆ ดอก ธรรมะเว้าเรื่องเก่า เฮ็ดหลายซื่อๆ ดอก เฮ็ดเรื่องเก่า ผู้ใดได้ผลแล้วจั่งเซามาฟัง จั่งเซาเฮ็ดนะ เรื่องเก่าๆ เฮ็ดใหม่ก็บ่ได้เด้อ เพราะมันเรื่องเก่า เฮ็ดแล้วก็แล้ว เห็นรูปเห็นนามตามความเป็นจริง เห็นแล้วก็แล้ว